ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ސީއެންއެމްގެ މިރޭގެ ތަފްސީލާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަމަތުﷲ އާދަމް. އެންމެ ފުރަތަމަ މި ބަލާލަނީ މިގަޑީގަ ފާހަގަކޮށްލެވޭ ޚަބަރުތަކުގެ ސުރުޚީތަކަށް. މިރޭގެ ތަފްސީލްގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ބޮމުގެ ހަމަލާޔާ ގުޅިގެން ލިބިވަޑައިގެންނެވި ޒަޚަމްތަކަށް ފަރުވާ ހޯއްދެވުމަށް ރާއްޖެއިން ބޭރުގަ 4 މަސް ދުވަހު އުޅުއްވުމަށްފަހު މިއަދު ރާއްޖެ ވަޑައިގެންނެވި ޚަބަރު. އޮފިސަރަކު ޖަލުތެރޭގަ ގައިދީއަކަށް އަނިޔާކޮށްފިނަމަ، އެ އޮފިސަރަކަށް އޮފިސަރެއްގެ ގޮތުގަ ނުހުރެވޭނެކަން ވަރަށް ސާފުކޮށް އެނގޭނެ ކަމަށް ހޯމް މިނިސްޓަރ އިމްރާން ޢަބްދުﷲ ވިދާޅުވި ޚަބަރުގެ އިތުރުން، 7 ފެބްރުއަރީ 2012ގަ ޓީވީއެމްގެ މައި ގޭޓަށް ބަޑި ޖެހި މައްސަލަ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުން ބަލައިގަންނަން ނިންމި ޚަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ބަލަ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާވޭ ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑެއިޒީ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. 5 އަހަރު ވެގެން ހިނގާ ޕްރޮމޯ. ފެން މީޓަރުތައް، މެމްބްރޭން، ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް. އެނިވަރސަރީ ވީމާ ހިނގާ ޕްރޮމޯ އެކޭ މީ. ޕްރޮމޯގަ ލިބެނީ 10% ޑިސްކައުންޓެއް. ފެން މީޓަރަކުން 10% ޑިސްކައުންޓެއް ލިބެޔޭ. ފެން ތަހުލީލު ހިދުމަތާ 10% ކެނޑެޔޭ. އެމްޑަބްލިއުއެސްސީ ގާވާ ޝޯރޫމް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ޚަބަރުތަކުގެ ތަފްސީލަށް. ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ބޮމުގެ ހަމަލާޔާ ގުޅިގެން ލިބިވަޑައިގެންނެވި ޒަޚަމްތަކަށް ފަރުވާ ހޯއްދެވުމަށް ރާއްޖެއިން ބޭރުގަ 4 މަސް ދުވަހު އުޅުއްވުމަށްފަހު މިއަދު ރާއްޖެ ވަޑައިގެންފި. ރައީސް ނަޝީދު މާލެ ވަޑައިގަތުމާއެކު އެމަނިކުފާނަށް މަރުޙަބާ ވިދާޅުވީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު މުޙައްމަދު ޞާލިޙު، ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން ދިން ބޮމުގެ ހަމަލާޔާ ގުޅިގެން ފާއިތުވެދިޔަ 4 މަސް ދުވަސް ހޭދަކުރެއްވީ ފަރުވާ ހޯދުމަށް ރާއްޖެއިން ބޭރުގަ. ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް ސީރިއަސް ޒަހަމްތަކެއް ލިބުނު ނަމަވެސް، އެމަނިކުފާނުގެ ހާލު މިހާރު ރަނގަޅުކަމަށް އާއިލާއިން ބުނޭ. އެމަނިކުފާނު ކުރިއެކޭ އެއްގޮތަށް ކަސްރަތު ކުރައްވާ ވީޑިއޯއެއް މިދިޔަ ހަފްތާގަ ވަނީ ސޯޝަލް މީޑިއާއަށްވެސް އާއްމުވެފަ. ސެކިއުރިޓީ ފޫއަޅުވާލާ ރައީސް ނަޝީދަށް ހަމަލާދިން އިރު، އަވަހާރަކޮށްލަން އެކި ފަހަރުމަތިން އުޅުނުކަން އެމްއެންޑީއެފްގެ ތްރެޓް އެސެސްމަންޓްތަކުން ވެސް އެނގެން އޮތްކަން ރައްޔިތުންގެ މަޖިލީހުން ހެދި އިންކުއަރީ ރިޕޯޓުން ފެންނަން އޮތް އިރު، ރައީސް ނަޝީދު މާލެ ވަޑައިނުގެން ލަސްވީ މައިގަނޑު ސަބަބަކަށް އެމަނިކުފާނުގެ އަރިސް ބޭފުޅުން ވިދާޅުވަމުން ގެންދެވީ، އެކަށީގެންވާ ސެކިއުރިޓީއެއް ހަމަޖެހިފަ ނެތުން. މި ހަމަލާޔާ ގުޅިގެން ސަރުކާރުން ވަނީ ރައީސް ނަޝީދަށް ގެކޮޅެއް ހަމަޖައްސަވާ ސެކިއުރިޓީ އިތުރަށް ވަރުގަދަކޮށްފަ. ރައީސް ނަޝީދަށް ހަމަލާދިން ކަމަށް ތުހުމަތުކުރެވޭ މީހުން ހައްޔަރުކޮށް، ދައުވާ އުފުލާ ޝަރީއަތް ވެސް މިހާރު ވަނީ ފަށާފަ. މި ހަމަލާގެ ފަހަތުގަ ވަނީ ހައްދު ފަހަނައަޅާފަވާ ފިކުރުގެ ބައެއްކަން ތަހުގީގަށް އެނގިފަވާ ކަމަށް ފުލުހުން ބުނެފަވާއިރު، މިއީ މިހާތަނަށް ރާއްޖޭގެ ވެރިޔަކު އަވަހާރަކޮށްލުމަށް ދިން އެންމެ ނުރައްކާތެރި ހަމަލާ. އޮފިސަރަކު ޖަލުތެރޭގަ ގައިދީއަކަށް އަނިޔާކޮށްފިނަމަ، އެ އޮފިސަރަކަށް އޮފިސަރެއްގެ ގޮތުގަ ނުހުރެވޭނެކަން ވަރަށް ސާފުކޮށް އެނގޭނެ ކަމަށް ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ ވިދާޅުވެއްޖެ. މިއަދު ކުރިއަށް ދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގަ ކުރެވުނު ސުވާލަކަށް ޖަވާބު ދެއްވަމުން އިމްރާން ވިދާޅުވީ، އެފަދަ ދެތިން ހާދިސާއެއް ޖަލުގަ ހިނގާފައިވާ ކަމަށާ، އެ އޮފިސަރުންގެ ތެރެއިން ބައެއް އޮފިސަރުން ވަނީ ވަކިކޮށްފަ ކަމަށް. އަނެއް ބައި އޮފިސަރުން ވަނީ ކަމާގުޅުންހުރި މިންވަރަކުން ރޭންކް ދަށްކޮށްފަ ކަމަށް އިމްރާން ވިދާޅުވި. އިމްރާން މި ޖަވާބު ދެއްވީ ހޯރަފުށި ދާއިރާގެ މެމްބަރު އަހުމަދު ސަލީމް ކުރެއްވި ސުވާލަކާ ގުޅިގެން. ސަލީމް ކުރެއްވި ސުވާލަކީ، ރާއްޖޭގެ ޖަލުތަކަކީ އަނިޔާވެރި ބިރުވެރި ޖަލުތަކެއް ކަމަށް މަޝްހޫރު ވެފައިވާ ޖަލުތަކެއް ކަމަށާ، މިހާރު އެފަދަ އަނިޔާވެރި އަމަލުތަކެއް ނުހިނގާނެ ކަމުގެ ޔަގީންކަން ދެއްވަފާނެތޯ؟ އިމްރާން ވިދާޅުވީ، ޖަލުތަކުގަ އަނިޔާ ނުކުރުން ނުވަތަ އަނިޔާ ކުރުން ހުއްޓުވުމަކީ މި ސަރުކާރުގެ ވަރަށް ބޮޑު ވައުދެއް ކަމަށް. އެގޮތުން މި ވެރިކަމުގެ ފުރަތަމަ 100 ދުވަހުގެ ތެރޭ ޖަލުތަކާ ބެހޭ އޮޑިޓް ރިޕޯޓެއް ހަދާފައިވާނެ ކަމަށާ، އެ ރިޕޯޓު މުރާޖާ ކުރުމަށް ހަފްތާއަކު ދެފަހަރު ބައްދަލުވުން ބާއްވަމުން ދާ ކަމަށް. އަދި އެކަމާ ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލާ ބަޖެޓާ ގުޅޭ ކަންކަން ވެސް ކުރަމުން ގެންދާ ކަމަށް އިމްރާން ވިދާޅުވި. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ސަރުކާރުގަ ޖަލުގެ ތެރެއިން އެޓެންޑް ކުރި އެއް ކަމަކީ އެއީ، ޖަލުގެ ތެރޭގަ ކުރެވިގެންދާ އަނިޔާ ހުއްޓުވުން. އެނގިވަޑައިގަންނަވާނެ ހަމަ ޖަލުގަވެސް ތިބެނީ، އޮފިސަރުންގެ ގޮތުގަވެސް ތިބެނީ ދިވެހިން. ފަހަރެއްގަ ދިވެއްސެއްގެ ކިބައިގަ ހުންނާނެ އާދޭ ނުވަތަ ކޮށްފާނެ ކަމެއް ހުރެދާނެ. އެކަމަކު، އަޅުގަނޑުމެން ކަށަވަރުކުރާ އެއްކަމެއް ވަރަށް ސާފުކޮށް އެބައި. ޖަލުގެ ތެރޭގަ އެފަދަ، ޖަލުގެ ތެރޭގަ ގައިދީއަކަށް އަނިޔާއެއް ކޮށްފި ކަމަށް ވާނަމަ، އެ އޮފިސަރަކު ދެން އޮފިސަރެއްގެ ގޮތުގަ ނުހުންނާނެކަން ހުރިހާ އޮފިސަރުންނަށް ވަރަށް ސާފުކޮށް އެނގޭނެ. ދިވެހި ޖަލުތަކަކީ ޒަމާނުއްސުރެން އަނިޔާވެރި އަމަލުތައް ހިންގަފައިވާ ޖަލުތަކެއް. އަދި ކުށްވެރިންނަށް އަނިޔާކުރާ ވާހަކަޔަކީ އަބަދުވެސް ދައްކާ ވާހަކަތަކެއް. 7 ފެބްރުއަރީ 2012ގަ ޓީވީއެމްގެ މައި ގޭޓަށް ބަޑިޖެހި މައްސަލަ ބަލައިގަންނަން އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހުން ނިންމައިފި. ރައީސް ނަޝީދުގެ ވެރިކަމުގަ 7 ފެބްރުއަރީ 2012ގަ ހިނގި ހަމަނުޖެހުމުގެ ތެރޭގަ ޓީވީއެމް ކައިރިއަށް ގޮސް ގޭޓަށް ބަޑިޖެހި މައްސަލަ އިންތިގާލީ އިންސާފްގެ އޮމްބަޑްސްޕާސަން އޮފީހަށް ހުށަހަޅާފަވަނީ މިދިޔަ މަހުގެ 13 ވަނަ ދުވަހު. މި މައްސަލަ ހުށަހަޅާފަވަނީ އަމިއްލަ ފަރާތަކުން. އިންތިގާލީ އިންސާފްގެ އޮފީހުން އެ މައްސަލަ ބެލޭނެ ކަމަށް ނިންމާ އަންގާފަވާ ލިޔުމުގަ ވަނީ، އޭރުގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދު މަގާމުން ބޭރުކުރުމަށް ހިނގި ހަމަނުޖެހުމުގެ ތެރޭގަ ދައުލަތުގެ މީޑިއާ ހިނގަމުންދިޔަ އިމާރާތް ކަމުގަވާ ޓެލެވިޒަން މޯލްޑިވްސް، ޓީވީއެމް، އިމާރާތަށް ޔުނީފޯމް އެޅި ބަޔަކު ވަދެ ދައުލަތުގެ މީޑިއާގެ ލައިވް ފްރިކުއެންސީ ހުއްޓުވާލާ އެތަނުގެ މުވައްޒަފުންނަށް ބިރުދެއްކި މައްސަލަ ގާނޫނު ނަންބަރު 28/2020ގެ ދަށުން ބެލޭނެ ކަމަށް. އަދި މި މައްސަލާގެ ކަމާ ގުޅުން ހުރި ހުރިހާ ފަރާތްތަކުގެ މައުލޫމާތު ހޯދާ މި މައްސަލާގެ އެއްވެސް ފަރާތެއްގެ ހައްގު ގެއްލިފަވާނަމަ، ތަހުގީގު ކުރުމަށް ނިންމާފަވާ ކަމަށް. މާލެ ސިޓީގެ 16 މަގެއްގަ ތާރު އަޅާ ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް މާލެ ސިޓީ ކައުންސިލުން ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްފި. މިކަމާ ގުޅިގެން ހޮޓެލް ޖެންގަ މިއަދު ބޭއްވި ރަސްމިއްޔާތެއްގަ މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވީ މާލެ ސިޓީ މޭޔަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާ، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ މޫސާ އަލި މަނިކް. މި މަޝްރޫއުގެ ދަށުން މާލޭގެ 105 މަގެއް ހިމެނޭހެން، 51.3 ކިލޯމީޓަރުގެ މަގު ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަވޭ. އަދި މާލޭގެ ބޭރު މަގާއެކު އިތުރު 16 މަގެއްގަ ތާރު އަޅައިގެން ތަރައްގީ ކުރުމަށްވެސް ނިންމާފަވޭ. މާލޭގެ ބޮޑެތި މަގުތަކުގަ ތާރުއަޅަން ނިންމާފައިވާ ކަމަށާ، މިއަހަރުގެ ތެރޭގަ އެ މަސައްކަތް ފެށޭނެ ކަމަށް މާލޭގެ މޭޔަރު ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަހަރުގެ އޭޕްރީލް މަސްތެރޭގަ ބޭއްވި ބައްދަލުވުމެއްގަ ވެސް ވަނީ ވިދާޅުވެފަ. މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ހެންވޭރުގެ ރައްޔިތުންނާއެކު ބޭއްވި މި ބައްދަލުވުމުގަ މުޢިއްޒު ވިދާޅުވީ، މާލެ ސިޓީ ކައުންސިލުން ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްގެން ކުރިޔަށްގެންދާ މަގު ހެދުމުގެ މަސައްކަތުގެ ދަށުން ވަރަށް އަވަހަށް ހެންވޭރުގެ ބައެއް މަގުތައް ގާ އަތުރައިގެން ހެދުމުގެ މަސައްކަތް ފެށޭނެ ކަމަށް. އަދި އެކަން ކުރުމަށް ދޭންޖެހޭ ހުރިހާ ހުއްދައެއް އާރްޑީސީއަށް މިހާރު ދެވިފައިވާ ކަމަށް ވެސް ވިދާޅުވި. ނަމަވެސް އެ މަގުތަކުގެ ތެރޭގަ ބޮޑެތި މަގުތައް ނުހިމަނާ ކަމަށާ، އެއީ ބޮޑެތި މަގުތަކުގަ ތާރުއަޅަން ނިންމާފައިވާތީ ކަމަށް. އެކަމަށްޓަކާ ހޯދަންޖެހޭ ހުއްދަތައް ހޯދުމަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތަކަށް ފޮނުވާފައިވާ ކަމަށް ވެސް މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. އެގޮތުން މާލޭގެ ބޮޑުތަކުރުފާނު މަގުގަ ތާރު ނާޅާ އޮތް ސަރަހައްދާ، ޖަނަވަރީ މަގާ، ޗާންދަނީ މަގާ، ބުރުޒު މަގާ، އަމީނީ މަގާ، ސޯސަން މަގުގެ އިތުރަށް ދެން ވެސް މާލޭގަ ހުރި ބޮޑެތި މަގުތަކުގަ ތާރު އެޅުމަކީ އަމާޒެއް ކަމަށް މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. މާލޭ ސިޓީގެ ދެ މަގެއް ފިޔަވާ ހުރިހާ މަގެއްގަ ތާރު އަޅާނެ ކަމަށް 2019 ވަނަ އަހަރު މާލޭ ސިޓީ ކައުންސިލުން ބުނެފަވޭ. ނަމަވެސް އެ މަޝްރޫޢު ނުފެށި އެ ކައުންސިލްގެ ދައުރު ވަނީ ނިމިފަ. އިސްލާމިކް ސްޓޭޓް، އައިއެސްގެ ފިކުރު ފަތުރަން އުޅުނު ކަމަށް ބުނެ، ހައްޔަރުކޮށްފަ ވަނިކޮށް ހައިކޯޓުން މިނިވަންކުރި މުޙައްމަދު އަމީން އަލުން ކަސްޓޯޑިއަލް ޖަލެއްގަ ބަންދުކުރުމަށް ކްރިމިނަލް ކޯޓުން އަމުރުކޮށްފި. އަމީން ބަންދުކުރަން އަމުރުކޮށްފަވަނީ 30 ދުވަހުގެ މުއްދަތަށް ކަސްޓޯޑިއަލް ޖަލެއްގަ. އިއްޔެ ކްރިމިނަލް ކޯޓުގަ ކުރިއަށްދިޔަ އަޑުއެހުމުގަ ދައުލަތުގެ ވަކީލު އެދިވަޑައިގަތީ ހައިކޯޓުގެ ނިންމުމުގެ ކުރިން އޮތްގޮތަށް އަމީން ޖަލުގަ ބަންދުކުރާ ގޮތަށް ބަންދު އަމުރު ބަދަލުކޮށްދިނުމަށް. އަމީންގެ ފަރާތުން އެދުނީ މިހާރު ހުރި މޮނިކޮން އަމުރުގަ ބަހައްޓައިދިނުމަށް. އެ މައްސަލަ ވަގުތީ ގޮތުން ކްރިމިނަލް ކޯޓުގަ ބައްލަވާ ގާޒީ އާދަމް، މާފުކުރައްވާ، އަލީ އާދަމް ވިދާޅުވީ މި މައްސަލައިގެ އަޑުއެހުންތައް މިހާރު ނިންމާލާފަވާ ކަމަށް. އަމީންގެ ބަންދާ މެދު ނިންމި ނިންމުން މަތީ ކޯޓުގަ އިސްތިއުނާފް ކުރެވި ގޮތެއް ކަނޑައަޅާފަވާތީ 2019 ވަނަ އަހަރުގެ ޑިސެމްބަރު 15ގަ ނެރެފަވާ އަމުރު މިހާރު ބާތިލުވެފަވާ ކަމަށް. ނަމަވެސް ގަޒިއްޔާ ނަންބަރު ބަދަލުވުން ފިޔަވާ މައްސަލައިން އިތުރު ބަދަލެއް ނާންނާތީ އަމީން 30 ދުވަހަށް ކަސްޓޯޑިއަލް ޖަލެއްގަ ބަންދުކުރަން ނިންމާފަވާ ކަމަށް. މައްސަލާގެ އިތުރު ގޮތެއް ނިންމަވާނީ މި މައްސަލަ ބައްލަވާ އިސް ގާޒީ އަޙްމަދު ޝަކީލް ކަމަށްވެސް ވަނީ ވިދާޅުވެފަ. މި މައްސަލަ ބައްލަވާ ގާޒީ މިވަގުތު ހުންނެވީ ޗުއްޓީގަ. ގާޒީ އިތުރަށް ވިދާޅުވެފަ ވަނީ ބަންދު މުރާޖާ ކުރަން ބޭއްވި މި މަޖިލީހުގަ ކުޑަކުދިންތަކަކާ ގުޅުވައިގެން ދައްކާފަވަނީ މައްސަލަޔާ ނުގުޅޭ ވާހަކަތަކެއް ކަމަށް. އެހެންކަމުން ގޮތް ކަނޑައެޅުމުގަ އެ ވާހަކަތަކަށް ރިއާޔަތްކޮށްފަ ނުވާނެ ކަމަށް. ޓެރަރިޒަމްގެ ކުށުގަ އިންޓަޕޯލް ރެޑް ނޯޓިސް ނެރެ، ލަންކާއިން ހައްޔަރުކޮށް މާލެ ގެނެސް 2 މަސް ވަންދެން ބަންދުގަ ބެހެއްޓުމަށްފަހު، 2012 ވަނަ އަހަރުވެސް އަމީން ދޫކޮށްލި. އޭގެ ފަހުން އޭނާ ހައްޔަރުކޮށް ފުލުހުން ތުހުމަތުކޮށްފަވާ ގޮތުގަ އަމީންއަކީ އައިއެސް ޖަމާއަތާ ގުޅިގެން އަފްޣާނިސްތާނުގެ ޚުރާސާނަށް ދިވެހިން ފޮނުވި މީހެއް. އަދި އޭނާއަކީ ރާއްޖޭގެ އައިއެސްގެ ލީޑަރު ކަމަށް ވެސް ދައުލަތުން ކޯޓުގަ ވަނީ ބުނެފަ. ނަމަވެސް އޭނާގެ އަޑުއެހުންތަކެއް ކުރިއަށް ގެންދިއުމަށްފަހު، ބަންދުގަ ހުންނަތާ ދޮޅު އަހަރު ފަހުން ހައިކޯޓުން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު އަމީން ވަނީ ދޫކޮށްލާފަ. ދައުވާކުރުމުގެ މުއްދަތުގެ ތެރޭގަ ދައުވާކޮށްފަ ނުވާތީ ކަމަށް ބުނެ، ކޯޓުން އޭނާ ދޫކޮށްލިއިރު ދައުލަތުން އޭނާގެ މައްޗަށް އުފުލި ދައުވާތައް ވެސް ބާތިލް ކުރި. އަދިވެސް ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތައް އެބަހުރި. އެހެން ނަމަވެސް، އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ބައްލަވާ ޒަކީ، ހާދަ ބައިވަރަކަށް ތި ގެންދަނީ. މިއަށްވުރެ މާގިނައިން ކޮއްކޮވެސް ނެރުނު، ކީއްވެ ނުހުއްޓުވީ؟ ޕިކަޕަކަށް އަރުވާލަންވީ ނޫންތޯ؟ އަހާ، ޕިކަޕަކަށް ވެސް ނޭރުވިއޭ މާ ގިނަޔޯ ކިޔާފަ. ތި ކޯޗެއްތަ ތި ގެންދަނީ؟ އާ، ދޮންކަލޯ މެކްސްކޮމްގެ އާ ފިހާރައެއް ހުޅުވައިފިއޭ މިއޮތާ ފަރީދީ މަގުގަ. ހުވާއި ފޯނާ، ޑެލް ލެޕްޓޮޕާ، ޑެސްކްޓޮޕާ، ސަންޓޮޕާ، ނަން ހުސްކޮށް އެހެރީ އެކި ފާޑު ފާޑުގެ އެސެސަރީސް. މިރޭ މީ ތުއްތުނާގެ ބާތުޑޭ. ހުރިހާ އެއްޗެއް ހަމަކޮށްލައިގެން މިދަނީ. މިހާރުވެސް މަށަކަށް ނުދެވެޔޯ އޭނަ ބޭނުންވާ ވަރަކަށް. އެހެންވީމަ، ސާބަސް ކަލޭ. އޭނަ ވަރަށް ގެޖެޓުވާނެ. މެކްސްކޮމް، ސޯސަން މަގު އަދި ފަރީދީ މަގު. ރައްކާތެރި ފެން އެންމެނަށް އަބަދުވެސް. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، މަޖިލީހުގެ އެއްވެސް ފިރިހެން މެމްބަރަކަށް އެބޭފުޅާގެ ޖިންސީ ގުނަވަން ފެނިފަ ނުވާނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ހިތަދޫ ދެކުނު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ނާޒިލް ވިދާޅުވެއްޖެ. ނާޒިލް މިފަދައިން ވިދާޅުވީ، މެމްބަރ އަސްލަމަށް އޭނާ ޖިންސީ ގުނަވަން ދެއްކި ކަމަށް ބުނާ މައްސަލައެއް ފެންމަތިވެފަވާ ދަނޑިވަޅެއްގަ. އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބުގަ އުފެދުނު ހިޔާލު ތަފާތުވުމަކާ ގުޅިގެން، އަސްލަމަށް ރުޅިވެރިކަން ދެއްކުމުގެ ގޮތުން މެމްބަރު ނާޒިލް އޭނާގެ ޖިންސީ ގުނަވަން ދެއްކި ކަމަށް ބުނާ މައްސަލަ ހެންވޭރު ދެކުނު ދާއިރާގެ އެމްޑީޕީ މެމްބަރު ހުސެން ޝަމީމް ވަނީ މަޖިލީހަށް ހުށަހަޅާފަ. މިއަދުގެ މަޖިލީހުގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ނާޒިލް ވަނީ ޖިންސީ ގުނަވަން ދެއްކި ކަމަށް ބުނާ ވާހަކަ ދޮގުކޮށްފަ. ނާޒިލް ވިދާޅުވީ ޖިންސީ ގުނަވަނެއް އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި މެމްބަރުންގެ ތެރޭގަ ހިމެނޭ އެއްވެސް ފިރިހެން ބޭފުޅަކަށް ފެނިފަ ނޯންނާނެ ކަމަށް. ނާޒިލް މެމްބަރ އަސްލަމަށް ޖިންސީ ގުނަވަން ދެއްކި ކަމަށް ބުނާ މައްސަލަ ފެންމަތިވެފައިމިވަނީ އޮކްޓޫބަރު މަހުގެ 5 ވަނަ ދުވަހު. ރާއްޖޭގެ ފްލައިން ސްކޫލް ހިންގަން ޗެކް ރިޕަބްލިކްގެ ފްލައިން އެކަޑަމީއާ ހަވާލުކޮށްފި. ފްލައިން ސްކޫލްގެ ކަންކަން ރާއްޖެއިން ބަލަހައްޓާނީ ގައުމީ އެއާލައިން މޯލްޑިވިއަން ހިންގާ އައިލެންޑް އޭވިއޭޝަންއާ މޯލްޑިވްސް ނެޝަނަލް ޔުނިވާސިޓީ، އެމްއެންޔޫ ގުޅިގެން. އޭޝިއަން އެކަޑަމީ އޮފް އެރޮނެޓިކްސްއިން އައްޑޫގަ ހިންގާ ފްލައިން ސްކޫލްގެ އެއްބަސްވުން އެ ސްކޫލް ފަހުން ހިންގަން ހަވާލުވީ އެވިޑް ކޮލެޖުން ބާތިލްކޮށްފަވަނީ މިދިޔަ މަސް ތެރޭގަ. އެ ފްލައިން ސްކޫލްގަ ކިޔަވަމުން އަންނަ ދަރިވަރުންގެ ކިޔެވުން ނުނިމި ދިގުލާ މައްސަލަ ބޮޑުވެފަ ވަނިކޮށް، އެވިޑް ކޮލެޖުން އޭއޭއޭގެ އަތުން އެ ސްކޫލް ގަނެ ހިންގުމާ ހަވާލުވި. ނަމަވެސް ތަމްރީނުތަކަށް ސިވިލް އޭވިއޭޝަނުން އެވިޑް ކޮލެޖަށް ލައިސަންސް ދޫކޮށްފައެއް ނުވޭ. އަދި ފްލައިން ހިންގަން އައްޑޫ ސިޓީ ގަން އިންޓަނޭޝަނަލް އެއާޕޯޓުން އިމާރާތެއް ކުއްޔަށް ދޫކޮށްފަވާ މުއްދަތުވެސް ހަމަވެގެން އެ ސްކޫލް ހިންގަން ދަތިތަކެއް ކުރިމަތިވި. އެހެންވެ ދެފަރާތުން އެއްބަސްވެގެން އެއްބަސްވުން އުވާލީ. އޭއޭއޭގެ މިލްކިއްޔާތު އެއްކޮށް ގަނެ އެތަނުގެ ހިންގުމާ އެވިޑް ކޮލެޖުން ހަވާލުވެފަވަނީ ޖޫން މަހުގެ 24 ވަނަ ދުވަހު. އޭއޭއޭއާއެކު އެ ކުންފުނިން ވެފަވާ އެއްބަސްވުން އާނުކުރުމަށް އައްޑޫ އެއާޕޯޓް ކުންފުނީގެ ބޯޑުން ނިންމާފަވާއިރު، އެއްބަސްވުމުގެ މުއްދަތު ހަމަވެފަވަނީ މިދިޔަ ޖުލައި މަހުގެ ނިޔަލަށް. އޭއޭއޭއިން ފްލައިން ސްކޫލް ހިންގުމަށް ދީފަވާ ބިމުގެ ކުލީގެ ގޮތުގަ ދައްކަންޖެހޭ ފައިސާ މިހާތަނަށް ދައްކަމުން ނާންނަ ކަމުގެ ވާހަކަތަކެއް ވެސް ވަނީ ފެންމަތިވެފަ. އައްޑޫ ފްލައިން ސްކޫލްގަ ކިޔަވާ ދަރިވަރުންގެ ކިޔެވުން ހުއްޓި ލިބުނު ގެއްލުމުގެ ބަދަލު ހޯދަން އެ ދަރިވަރުން ސިވިލް ކޯޓަށް ހުށަހަޅާފަވާ މައްސަލަ ވެސް މިހާރު ކުރިއަށްދޭ. މިހާރު ދަނީ ކުރިއަށް. ބަދަލު ހޯދަން ހުށަހެޅީ އެ ސްކޫލްގަ ކިޔަވަމުންދާ 48 ދަރިވަރެއް. މިހާ ހިސާބުން މި ބަލާލަނީ ދުނިޔޭގެ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ދުވަހާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ރިޕޯޓަކަށް. އިއްޔެއަކީ ދުނިޔޭގެ ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ދުވަސް. މި ދުވަސް ރާއްޖޭގަ ވެސް ފާހަގަކުރަމުންދާއިރު، އެންމެ އުފާވެރިކަމެއްގެ ގޮތުގަ މި ދުވަސް ފާހަގަކޮށްލަން ޖެހޭނީ ބޭންކް އޮފް މޯލްޑިވްސުން އިސްނަގައިގެން ފަށަން ނިންމި ޕްރޮގްރާމުން. އެ ބޭންކުގެ މުވައްޒަފުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށް މިއަދު އެޅި ފިޔަވަޅުގެ ސަބަބުން އަންނަން އޮތް ޖީލަށް އެކަމުގެ އެތައް ފައިދާއެއް ކުރާނެ. ރާއްޖޭގެ އެކި ވުޒާރާތަކާ މުއައްސަސާތަކާ އަމިއްލަ ކުންފުނިތަކުން ވެސް މިއީ މިސާލަކަށް ބަލައިގެން ކުރިއަށް ގެންގޮސްފިނަމަ، ކުރިއަށް އޮތް މަދު އަހަރުތަކެއްގެ ތެރޭގަ ރާއްޖެއަކީ ނިސްބަތުން ބަލާއިރު، ނަފްސާނީ ދުޅަހެޔޮ މުޖުތަމައެއް އޮތް ގައުމަކަށް ވުމީ ދުރު ކަމެއް ނޫން. ބީއެމްއެލުން ވަނީ އެތަނުގެ މުވައްޒަފުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން ދެމެހެއްޓުމަށްޓަކާ އެ ހިދުމަތްދޭ އިދާރާތަކާ ގުޅިގެން ސަޕޯޓް ޕްރޮގްރާމްތަކާ، ޕްރޮފެޝަނަލް ހިދުމަތްތަކާ، ވަޒީފާގެ މާހައުލުގަ ނަފްސާނީ ދުޅަހެޔޮކަން ކުރިއެރުވުމުގެ ހަރަކާތްތައް ހިންގުމަށް ނިންމާފަ. ބީއެމްއެލްގެ ޑެޕިއުޓީ ސީއީއޯ އައިޝަތު ނޫރައްދީން ވިދާޅުވި ފަދައިން، ރާއްޖޭގެ އެހެން އޮފީސްތަކުން ވެސް މުވައްޒަފުންނަށް އަމާޒުކޮށް މިފަދަ ޕްރޮގްރާމްތައް ހިންގާ، މުވައްޒަފުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރުކުރަން ޖެހޭ. އެކަމަށް މަސައްކަތް ވެސް ކުރަން ޖެހޭ. މުޅި ދުނިޔެ ކުރިމަތިވި ނުރައްކާތެރި ކޯވިޑް 19އާ ގުޅިގެން ދުނިޔޭގެ އެހެން ގައުމުތަކެކޭ އެއްގޮތަށް، ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ ވެސް ވަނީ ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރުކުރަން ޖެހިފަ. ބްލޫ ހާޓްސްއާ މެންޓަލް ހެލްތް ސަޕޯޓް ގްރޫޕުން މިއަދާ ގުޅިގެން ނެރުނު ގުޅިފަވާ ބަޔާނުގަ ވެސް ބުނެފަވާ ފަދައިން، ކޯވިޑް 19އާ ގުޅިގެން ގިނަ ބަޔަކު ވަނީ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ބޭނުންޖެހި، އެކަމަށް ފަރުވާ ހޯދާފަ. މި ފަރުވާ ނުލިބި އަދި ކިޔޫގަ އެތައް ސަތޭކަ ބަޔަކު ތިބިއިރު، ގުޅިފަވާ މި ސްޓޭޓްމަންޓްގަ ރައްޔިތުންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށްޓަކާ ބޭނުންވާ ގިނަ ކަންތައްތައް ފަހިކޮށްދިނުމަށް ސަރުކާރަށް ވަނީ ގޮވާލާފަ. ރާއްޖޭގަ އާސަންދައިގެ ފަރުވާގެ ދަށުން ނަފްސާނީ ދުޅަހެޔޮކަމަށް ބޭނުންވާ އެކަށީގެންވާ ޚަރަދު ކަވާނުކުރެވޭކަން ފާހަގަކޮށް އެކަމަށް ފަހި ގޮތެއް ހަމަޖައްސައިދިނުމަށްވެސް ވަނީ އެދިފަ. އަދި ރާއްޖޭގަ މި ޚިދުމަތްދޭ ހޮސްޕިޓަލްތަކުގަ އެކަމަށް އެންމެ އެކަށޭނެ ގޮތަށް ޚިދުމަތް ނުދެވޭކަމާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަވާ ޓާޝަރީ ހޮސްޕިޓަލްތަކުގެ ތެރެއިން ގާފްތަލަ ތިނަދޫގަ ހުރި ހޮސްޕިޓަލުން ނަފްސާނީ ބަލީގެ ފަރުވާ ލިބެން ނެތްކަން ވަނީ ފާހަގަކޮށްފަ. ރާއްޖޭގަ ގިނަ ބަޔަކު ވަޒީފާ މާހައުލުގަ އުޅޭއިރު ނަފްސާނީ ދުޅަހެޔޮކަމަކީ މުހިއްމު ކަމެއް. އައިޖީއެމްއެޗްގެ އެތެރެހަށީގެ ޑޮކްޓަރ، ޑޮކްޓަރ މުހައްމަދު އަލީ ފާހަގަކުރައްވާ ގޮތުގަ، މަސައްކަތުގެ މާހައުލުން ދިމާވާ ސްޓްރެސް ފަދަ ކަންކަމުގެ ސަބަބުން މެންޓަލް ޓޯޗާގެ ތެރޭގަ އުޅެން ޖެހިފަވޭ. އެހެންކަމުން ބީއެމްއެލުން ފެށި މި މަސައްކަތުގެ ސަބަބުން ނަފްސާނީ ދުޅަހެޔޮކަމަށް އިތުރު ކުރިއެރުމެއް ލިބި، މުވައްޒަފުންގެ ނަފްސާނީ ދުޅަހެޔޮކަން އިތުރުވެ، މަސައްކަތުގެ މާހައުލަކީ ވެސް އުފާވެރި ތަނެއްގެ ގޮތުގަ ވެގެންދާނެކަން ކަށަވަރު. ދެން ޖެހިލާނީ ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރުތަކަށް. އެހެންނަމަވެސް އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ފެނަކޭތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެން. ދަނީތަ؟ އެއްޗެއް ކާން ގެނެނުން ދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަހަރުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. ތަފްސީލް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މި ބަލާލަނީ ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވުނު ޚަބަރަކަށް. ދައުލަތުގެ ޓެކްސް އިދާރާ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ، މީރާއިން 1.98 ބިލިއަން ރުފިޔާ ބަލައިގެންފި. މިއީ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ބަލައިގެންފަވާ އަދަދު ކަމަށް މީރާއިން މައުލޫމާތުދޭ. މިއީ 2020 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހާ އަޅާ ބަލާއިރު، 133.5% އިތުރު އަދަދެއް. އަދި އަންދާޒާ ކުރި އަދަދަށްވުރެ އިތުރަށް 8.6% ލިބިފަވޭ. މީރާއިން މިއަދު ނެރުނު ރިޕޯޓްގަ އާމްދަނީ އިތުރުވުމުގެ މައިގަނޑު ސަބަބެއްކަމަށް ލަފާކޮށްފަވަނީ، އިންކަމް ޓެކްސް، ޓޫރިޒަމް ލޭންޑް ރެންޓް، ޖީއެސްޓީ، ގްރީން ޓެކްސް އަދި އެއާޕޯޓް ޓެކްސްއާ ފީގެ ގޮތުގަ ލިބިފަވާ ފައިސާ އިތުރުވުމުން ކަމަށް. ސެޕްޓެމްބަރު މަހު، މާފުކުރައްވާ، ސެޕްޓެމްބަރު 2021ގަ މީރާއަށް ބަލައިގެން އާމްދަނީގެ އެންމެ ބޮޑު ބައެއް ހިއްސާކުރަނީ އިންކަމް ޓެކްސް. އެއީ 37.6% ނުވަތަ 745 މިލިއަން ރުފިޔާ. ދެން އެންމެ ބޮޑު އާމްދަނީއެއް ލިބިފަވަނީ ޖީއެސްޓީއިން. އެއީ 27.9% ނުވަތަ 553.11 މިލިއަން ރުފިޔާ. މީގެ އިތުރުން ޓޫރިޒަމް ލޭންޑް ރެންޓްގެ ގޮތުގަ 410.14 މިލިއަން ރުފިޔާ. ގްރީން ޓެކްސްގެ ގޮތުގަ 72.37 މިލިއަން ރުފިޔާ. އެއާޕޯޓް ޑިވެލޮޕްމަންޓް ފީގެ ގޮތުގަ 53.02 މިލިއަން ރުފިޔާ. އަދި އެހެނިހެން ޓެކުހާ ފީގެ ގޮތުގަ ލިބިފަވާ 147.98 މިލިއަން ރުފިޔާ. ސެޕްޓެމްބަރު 2021ގަ ބަލައިގަނެފަވާ އާމްދަނީގެ ތެރޭގަ 63.45 މިލިއަން އެމެރިކާ ޑޮލަރަށް، މާފުކުރައްވާ. ސެޕްޓެމްބަރު 2021ގަ ބަލައިގަނެފަވާ އާމްދަނީގެ ތެރޭގަ 63.45 މިލިއަން އެމެރިކާ ޑޮލަރަށް އަރާއިރު، ކޮވިޑް 19ގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑަށް އަސަރު ކުރި. އެހެން ނަމަވެސް، ކޮވިޑް 19 ކޮންޓްރޯލް ކުރެވި، ރާއްޖޭގެ އިޤްތިޞާދު ދަނީ މަޑުމަޑުން ރަނގަޅުވަމުން. ދުނިޔޭގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރަކަށް ބަލާލާއިރު، ވޭތުވެދިޔަ ހަފްތާގަ ޗައިނާއަށް ކުރި ގަދަ ވިއްސާރައިގަ 1.76 މިލިއަން މީހުން ގެދޮރު ގެއްލިއްޖެ ކަމަށް އެގައުމުގެ ނޫސްތަކުން ބުނެފި. ޗައިނާއަށް ކުރި ބޯ ވިއްސާރާގެ އެއް ޕްރޮވިންސްގެ 70 ސިޓީއެއްގަ ގެދޮރު ވެއްޓުމާ ބިންގަނޑު ކަނޑައިގެން ދިޔުމުގެ ގިނަ ހާދިސާތަކެއް ހިނގާފަވޭ. އޮފިޝަލުން ބުނާ ގޮތުން ގަދަ ވިއްސާރާގެ ސަބަބުން މީހުން ސަލާމަތްކުރުމުގެ މަސައްކަތަށް ވަނީ ހުރަސްތައް ކުރިމަތިވެފަ. މީގެ 3 މަސް ދުވަސް ކުރިން އެގައުމުގެ ހެނަސް ޕްރޮވިންސްގަ ފެންބޮޑުވުމުގެ ސަބަބުން 300 މީހުން ވަނީ މަރުވެފަ. ޗައިނާގެ މީޓިއޮރޮލޮޖިކަލް އެޑްމިނިސްޓްރޭޝަނުން ވެސް ބުނެފަވަނީ، ވިއްސާރާގެ ސަބަބުން މީހުން ސަލާމަތްކުރުމުގެ މަސައްކަތަށް ހުރަސްތަކާ ކުރިމަތިވެފަވާ ކަމަށް. ޗައިނާގެ ރަސްމީ އިދާރާތަކުން ޒިންހުއާ ނިއުސްއަށް މައުލޫމާތު ދީފަވާ ގޮތުގަ، 120,000 މީހުން ވަނީ ސަލާމަތްކޮށް، ވަގުތީ ހިޔާތަކަށް ގެންގޮސްފަ. އަދި ޝަންޒީ ޕްރޮވިންސްގެ 17,000 ގެ ބިމާ ހަމަވެފަވާ ކަމަށް ވެސް މައުލޫމާތުދޭ. އެގައުމުގެ ގައުމީ މީޑިއާއެއް ކަމަށްވާ ގްލޯބަލް ޓައިމްސްއިން ބުނާ ގޮތުގަ، ބިންގަނޑު ކަނޑައިގެން ދިޔުމުގެ ސަބަބުން ހަތަރު ފުލުހަކު ވަނީ މަރުވެފަ. އިތުރު މީހުން މަރުވެފަވާ ވަރެއް އަދި ހާމަކޮށްފައެއް ނުވޭ. ޝަންޒީ ޕްރޮވިންސްގެ ވެރިރަށް ތައިޔުއާނަށް ވޭތުވެދިޔަ ހަފްތާގަ 185.6 މިލިމީޓަރުގެ ވާރޭ ވެހިފަވޭ. 1981ން 2011އާ ދެމެދު ވެހިފަވަނީ އެވްރެޖް އެވްރެޖްކޮށް 25 މިލިމީޓަރުގެ ވާރޭ. މީހުން ސަލާމަތްކުރުމުގެ މަސައްކަތް ކުރަމުންދާ މީހުން އިރުޝާދު ދެމުން ގެންދަނީ، އެންމެންވެސް އެމީހުންގެ ބޯމަތީގަ ދަރިން ބައިތިއްބައިގެން ގެންދިއުމަށް. އަދި މީހުން ސަލާމަތްކުރުމުގަ އުމުރުން ދުވަސްވީ އަންހެނުންނަށް އިސްކަން ދެވޭނެ ކަމަށް. މިރޭގެ ތަފްސީލް ނިންމާލުމުގެ ގޮތުން މި ބަލާލަނީ ކުޅިވަރުގެ ހަބަރަކަށް. ސާފް ޗެމްޕިއަންޝިޕްގަ ރާއްޖެއާ ސްރީލަންކާ އާދިއްތަ ދުވަހު ކުޅުނު މެޗުގަ އަނިޔާވެގެން ބޭލި ރާއްޖޭގެ ކީޕަރު މުހައްމަދު ފައިސަލް މިހާރު ރަނގަޅުކަމަށާ، އިންޑިއާ މެޗްގަ އޭނާ ކުޅޭނެ ކަމަށް ގައުމީ ޓީމްގެ ކޯޗު ޝުޒޭން ބުނެފި. ސީއެންއެމްއަށް މައުލޫމާތު ދެމުން ގައުމީ ޓީމްގެ ކޯޗު ޝުޒޭން ބުނީ، ފައިސަލް މިހާރު އޯކޭ ކަމަށް. އަދި އިންޑިއާ މެޗްގަ ފައިސަލް ކުޅޭނެ ކަމަށްވެސް ޝުޒޭން ވަނީ ބުނެފަ. ރާއްޖެއާ އިންޑިއާ ކުޅޭ މެޗް އޮންނާނީ ބުދަ ދުވަހުގެ ރޭގަ. ފައިސަލްގެ އިންޖަރީއާ ގުޅޭގޮތުން ސީއެންއެމްއާ ވާހަކަ ދައްކަމުން ޓީމްގެ މެޑިކަލް އަބްދުލް ރާފިއު ބުނީ، ފައިސަލްއަށް ލިބުނީ ސީރިއަސް އަނިޔާއެއް ނޫން ކަމަށް. ފައިސަލްއަކީ ދިވެހި ޓީމްގެ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ކަމަށާ، 2018 ވަނަ އަހަރުވެސް ސާފް ޗެމްޕިއަންޝިޕްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމްވެސް ހޯދާފަވަނީ ރާއްޖެ ޓީމްގެ ކީޕަރު މުހައްމަދު ފައިސަލް ކަމަށް. އާދިއްތަ ދުވަހު ރާއްޖެއާ ލަންކާ ކުޅުނު މެޗްގަ ފުރަތަމަ ހާފްގެ ތެރޭގަ ފައިސަލްއަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން އޭނާ ވަނީ ބާލާފަ. މެޗުގެ ބޮޑު ބައިގަ ފައިސަލްގެ ބަދަލުގަ ދިވެހި ޓީމްގެ ގޯލް ބެލެހެއްޓީ މުހައްމަދު ޝާފިއު. ޝާފިއު ކުޅެން ނުކުތީ މެޗްގެ 30 ވަނަ މިނެޓްގަ. ފާހަގަކޮށްލެވުނު މި ޚަބަރުތަކާއެކު މިރޭގެ ތަފްސީލް ދަންނަވާ ނިމުނީ. ތަފްސީލް ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް އަލައިކުމް.